And I think it's very, very important also to point out, because the example that was raised insofar as Philippine human rights is concerned is the killing of the jury. In this spirit also of contextualization, we also have to understand journalists were not killed because they were journalists. The whole context of it was that these journalists were actually part of a convoy of a rival political candidacy. Yeah? And since the whole convoy was the one that was victimized by this atrocious crime, then it means that it wasn't just journalists who were killed, but also women and those who just happened to be driving in the same road. So I think the thing that I have to raise in that regard is that, yes, this is a distinct case of human rights violation, not only because it happened, but because of possibly the weakness of the state to really ensure the access to justice. And that is very, very important. At the same time, I would like to point out that even in the whole discourse of access to justice, whatever our advocacy is, it would be also progressive to think that we are not just looking at labels of people who got victimized or who got killed. Turning the attention only to journalists defeats the purpose of the whole context of that crime. What about the women? What about the innocent people that was just driving by? So I think it's very important. On the last note, yes, if we're going to look at the human rights record of the Philippines, there is really a spike up of killings of journalists. But if you're going to look at it deeper, it's not necessarily because of the state. It could actually be because of other reasons. It could be within the context of the politics of a country. It would maybe because of resource warfare. It could be because somebody just didn't like what the journalist said on air. So these nuances are also very, very important for us to say that such cases can be made as an example of protection of peoples. Thank you. Wow, thank you very much for your reaction. I'm not quite sure if it was because of translation or you didn't take the point correctly. When I was giving example of the cases of, it so happened that they were journalists. But the fact that they were journalists is not as important as they were human beings. So I was talking about mass killings, and it was just one of many examples. Just want to clarify on this. So any killings, mass killings, is human rights concern. And I was even saying that even one person was killed, or was forced to disappear, or was tortured, or whose human rights was violated, is the matter. So I just want to clarify on that. Translation and everything, that's sometimes it doesn't get across. เอาล่ะค่ะ ตอนนี้ก็ขอ publicฝั่งไทยบ้างนะคะก่อนแล้วค่อยสลับมาทางฝั่งนี้นะคะช่วยยกมือว่าใครจะพูดบ้างเพราะว่าเราจะได้กำหนดเวลาถูกตอนนี้4โมง20นะคะให้เวลาสัก15นาทีเพื่อมีอินเทอร์แอคชั่นก่อนที่จะทานน้ำชากาแฟโอเคครับผมอิสระชัยนะครับก็เป็นนักเรียนปริญญาโทคณะรัฐศาสตร์ธรรมศาสตร์นะครับแล้วก็เป็นผู้สื่อข่าวนะแต่ว่าครั้งนี้ผมขอทิ้งการจะมาผู้สื่อข่าวนะเพราะว่าไม่สามารถวิจารณ์ได้เต็มที่นะครับโอเคคำถามแรกนะถ้าคิดว่าอาชญากรรมทั้ง4ประเภทในอาทูพีเนี่ยว่ามันเกี่ยวข้องกับฮิมาลัยยังไงผมคิดว่าให้ลองไปอ่านในมาตราของธรรมนูญกรุงโรมครับซึ่งคิดว่าอธิบายได้ดีนะว่ามันไวโอเลตฮิมาลัยยังไงนะครับอย่างที่2นะครับสำหรับอาทูพีเนี่ยถ้าให้ผมมองแบบกว้างๆแบบไม่มองตามตีตามตัวอักษรนะคืออยากให้แน่ใจว่ารัฐเนี่ยเราจะรู้ได้ไงว่ารัฐทุกรัฐเนี่ยจะไม่เอานำไปใช้ในเชิงหรือปฏิบัติคืออาทูพีกับคนกลุ่มหนึ่งที่ซัพพอร์ตรัฐแต่กับไม่ปฏิบัติกับคนที่มีมุมมองที่แตกต่างกับรัฐนะครับผมอย่างต่อมาคือเนี่ยผมถามถึงไปถึงผู้ปฏิบัติงานทางทหารนะครับผมระดับเสนาธิการแล้วก็ด้วยนะครับคือถ้าทุกท่านนะครับถ้าคิดว่าอยากจะให้อาทูพีนั้นไปซึมในระดับของเจ้าที่ระดับปฏิบัติการนะครับก็อย่าให้เปลี่ยนหลักสูตรของกองทัพใหม่หมดเลยนะฮะก็รวมถึงฮิมันไลด้วยนะครับผมถ้าอยากจะให้ผู้บริหารงานนั้น
สามารถปฏิบัติงานโดยยังเคารพหลักสิทธิมนุษยชนนะครับอย่างน้อยก็ไม่ต้องทำให้อาจารย์ตะชิลาจะต้องไปนั่งอยู่สน.ทองหลวงนะครับผมอาจจะต้องเปลี่ยนสัญชาติมากกว่ามั้งเธออ่ะจะไปขอให้เขาเปลี่ยนหลักสูตรอาจจะยากนิดนึงนะครับผมแล้วก็อันนี้คำถามนี้อาจารย์ท่านหนึ่งจากมอสยามฝากมาให้ผมนะครับถ้าเกิดไทยจะเป็นผู้นำในเรื่องมาตรฐานอสุภีจะทำได้ยังไงในเมื่อตัวเองนั้นยังคงใช้กฎอัยการศึกกับคนที่แตกต่างนะฮะทั้งที่ในผู้ที่จะต้องรับพันธกรณีอสุภีนั้นต้องเข้าใจว่ารัฐบาลนั้นควรให้ความคุ้มครองด้านสิทธิมนุษยชนกับทุกๆคนไม่ว่าจะคนเหล่านั้นจะคิดกันยังไงนะครับเพราะมันเป็นเรื่องพื้นฐานของมนุษย์เลยสิทธิมนุษยชนนะครับผมแล้วก็สุดท้ายนะครับถ้าอยากให้ใจ R2P จริงๆนะครับผมเอาง่ายๆเลยทิ้งบทบาทที่เราเป็นทิ้งสถานะที่เรามีอยู่วางปากกาวางอาวุธซะและถามตัวเองว่าเรายังเป็นคนอยู่หรือเปล่านะครับเท่านี้ครับผมชลิยาจากมูลนิธิศักยภาพชุมชนนะคะเพิ่งมาแต่ก็มาได้ฟังตอนท้ายค่ะก็อยากจะพูดถึงเรื่องหลักการละเมิดสิทธิมนุษยชนในอาเซียนนะคะจริงมันก็มีการฆ่าล้างของคันที่โหดร้ายอยู่เหมือนกันและซึ่งอาจจะต้องนำมาพิจารณาว่ามันจะต้องใช้อธิพีหรือเปล่ากรณีฆ่าล้างของคันในโรฮิงญานะคะซึ่งก็ค่อนข้างจะร้ายแรงมากนะคะที่คิดว่าในตัวของอาเซียนเองก็พยายามที่จะหลบการที่อาจารย์ปิติประภาบอกว่า mass killing ทั้งหมดมันก็คือการละเมิดสิทธิมนุษยชนอย่างรุนแรงและเมื่อกี้ที่เพื่อนฟิลิปปินส์ลุกขึ้นพูดอ่ะจริงๆหลักการก็คือการต้องโปรเทคประชาชนใช่ไหมคะแต่ว่าถ้าหากว่าเราไปมองว่าโรฮิงญาไม่ใช่ประชาชนอาเซียนเนี่ยมันก็คงจะไม่เกิดไออาร์ทูพีซึ่งคิดว่าอาร์ทูพีหลักนี้อาจจะเอามาใช้ได้และความจริงอาร์ทูพีมันเป็นยูนิเวอร์แซลมันจะต้องใช้ได้กับทุกคนที่เป็นหลักสิทธิมนุษยชนนะคะก็เลยคิดว่าไอเหตุการณ์ร้ายแรงในอาเซียนก็มีอยู่นะคะแต่ว่าอาจจะถูกมองข้ามไปซึ่งอาจจะต้องเรียกร้องให้มีการพิจารณาให้มากขึ้นแล้วก็สามารถยืนยันว่าเอาหลักการนี้มาใช้ได้ในอาเซียนค่ะค่ะปรีชญาเกิดโชคนะคะขอเป็นตัวแทนจากนิสิตปริญญาเอกคณะรัฐศาสตร์จุฬานะคะขอถามคุณอัชราค่ะคือในฐานะนิสิตเราก็จะได้เรียนรู้เรื่องอาร์ทูพีจากอาจารย์จากในคลาสซึ่งมันก็จะทำให้ประเด็นนี้ถูกจำกัดอีกแค่ในวงการศึกษาก็เลยอยากจะถามคุณอัชราซึ่งเป็นตัวแทนจากภาคสื่อมวลชนว่าจะเป็นไปได้หรือไม่หรือที่จะมีวิธีการอย่างไรที่จะทำให้ประเด็นเรื่อง R2P กลายเป็นกระแสหลักและเป็นที่สนใจของคนทั่วไปแค่นี้ขอบคุณค่ะขออนุญาตนะคะขอถามในฐานะอดีตนักศึกษาปริญญาโทคณะรัฐศาสตร์จุฬานะคะในอดีตในอดีตแต่ไม่ขอถามในฐานะข้าราชการนะคะน่ากลัวค่ะสนใจที่พาแนลยกขึ้นมาเกี่ยวกับเรื่องของการที่บริษัทข้ามชาติเนี่ยก็ทำการละเมิดสิทธิมนุษยชนเหมือนกันในที่เนี้ยองค์กรสิทธิต่างๆแล้วก็รวมถึงกลไกอินเตอร์เนชั่นแนลคอมมูนิตี้เนี่ยจะมีมาตรการหรือคอนเซ็ปต์อะไรที่จะจัดการกับเรื่องพวกนี้ยกตัวอย่างเช่นที่สิงคโปร์เนี่ยเขาออกกฎหมายเกี่ยวกับโพลูชันใหม่ที่จะจัดการกับบริษัทข้ามชาติที่ก่อให้เกิดหมอกควันมลพิษอะไรเนี่ยที่มันกระทบต่อประชากรในภูมิภาคอย่างเงี้ยแต่มันคือเป็นไปได้ยากที่กฎหมายสิงคโปร์เนี่ยจะไปบังคับใช้กับเรื่องที่เกิดในประเทศอื่นแล้วก็ทบต่อคนสิงคโปร์เองและยกตัวอย่างเช่นผู้ก่อความไม่สงบที่ละเมิดสิทธิมนุษยชนเนี่ยไม่จำเป็นต้องเฉพาะในภาคใต้กับมันที่อื่นๆในโลกเนี่ย international community เนี่ยจะจัดการกับปัญหานี้ยังไงมากกว่าจะมาโฟกัสว่าเจ้าหน้าที่ของรัฐหรือรัฐเนี่ยไปทำอะไรบ้างค่ะแล้วก็เพื่อจะเป็นแนวทางที่เราจะได้เอาไปปรับคอนเซ็ปต์ของเราเองด้วยจะได้เกิดความปลองดองในระดับวิชาการแล้วก็ข้าราชการเอ๊ะที่จริงเราไม่จำเป็นต้องมีความปลองดองเนาะคือความปรองดองนี่มันคือเราสามารถมีดีเบตที่มีความขัดแย้งที่ไม่เห็นรงรอยต่อกันได้นะคะแต่เรา respect ซึ่งกันและกันแล้วเราจะไม่ step over ไปละเมิดสิทธิคนอื่นนะคะไอ้จะประเภทปรองดองแล้วลืมคอนฟลิกต์ทั้งหมดในโลกนี้อ่ะไม่เอาด้วยนะคะเพราะอันนั้นจะไม่นำประเทศชาติไปสู่อะไรเอ๊ะที่ฉันไม่เกี่ยวเลยนะคะเนี่ยกลับมาเรื่องเดิมดีกว่านะคะหมดหรือยังคะมีคำถามสุดท้ายไหมค่ะสวัสดีครับผมวุฒิกรชูวัฒนารัมย์ครับจากภาควิชารัฐศาสตร์มหาวิทยาลัยสวนจังหวัดพิษณุโลกนะครับผมมี
1ความเห็นแล้วก็มีอีก 2-3 คำถามนะครับความเห็นแรกคือในพาร์ทเนอร์ลิสต์ที่เราพูดขึ้นมาเนี่ยเรามักจะพูดว่าเราจะสนใจ2Pทำไมวันในเมื่อภูมิภาคเราไม่มีอธิการทั้ง4ประการนี้แล้วในที่นี้เนี่ยผมขอบอกว่าเราอยากคิดถึง R2P เมื่อเกิดเหตุการณ์นี้ขึ้นแล้วเราเกิดในสมัยพ.พจน์ปัจจุบันเราบอกว่าในรุ่นราวคราวเดียวเราไม่มีเรื่องอาชญากรรม4ประเภทนี้แล้วประเด็นคือไม่ใช่พอเรามีอาชญากรรมเกิดขึ้นก่อนแล้วเราค่อยใส่ใจมันหรือหันมาสนใจกับมันแต่เราควรจะเริ่มต้นสนใจมันตั้งแต่ตอนที่มันยังไม่มีแล้วหาทางปกป้องหรือป้องกันมันให้มากกว่านะครับนี่คือความเห็นผมดังนั้นผมมองคิดว่าความจำเป็นในการโปรโมท R2Pในภูมิภาคนี้ยังมีความจำเป็นต่อไปนะครับคำถามครับก็สอดคล้องกับหลายๆท่านที่ถามมาอาจารย์เจริญพูดว่ามืออาร์ทูพีมันเหมือนการเกิดโซเชียลคอนแทคตามจองชาร์ลูโซนะครับประเด็นที่ผมถามต่อไปคือถ้ารัฐบาลที่ไม่ได้มาจากสัญญาประชาคมจะรับอาร์ทูพีอย่างไรนะครับอันนี้คือคำถามแรกคำถามที่สองครับก็คือว่าในงานของในเรื่องของเมนสตรีมมิ่งอันนี้ที่ดร.สลินพูดนะครับที่เป็นประธานอยู่พูดถึง regional level ก็คือระดับภูมิภาคอาเซียนพูดถึงระดับ national level มันมีความเป็นได้อย่างไรครับในการโปรโมทหรือการสร้างความสัมพันธ์นี้ในระดับ local level ในฐานะคนที่อยู่ด้านนอกอย่างผมเราจะโปรโมท R2P ในระดับ local level อย่างไรเพราะดูเหมือนกับว่าทุกครั้งที่ผมมาพูดมันจะอยู่ในกรุงเทพแล้วคนกรุงเทพก็จะรู้เรื่องนี้หรือข้าราชการส่วนกลางก็จะรู้เรื่องนี้แต่สิ่งที่แน่ชัดคือเมืองไทยไม่ใช่มีแค่กรุงเทพนะครับเราจะโปรโมทเรื่องนี้ในระดับ regional ในเชิงภูมิภาคได้อย่างไรอันนี้คือสิ่งที่ท้าทายผมมั่นใจว่าภูมิภาคนี้นอกห้องนี้ผมว่ามีผลคนเดียวเท่านั้นที่มาดังนั้นเราจะโปรโมทเรื่องนี้ยังไงเชียงใหม่หาดใหญ่พิษณุโลกหรือจังหวัดต่างๆนะครับอันที่3ครับด้วยความที่ R2P เรื่องนี้เนี่ยมันเกี่ยวดองกับ stakeholders หรือ actors ที่มากกว่าตัวรัฐนะครับอาจจะเกี่ยวข้องกับ MNC เนี่ยบริษัทข้ามชาติเราจะโปรโมทหรือสร้าง awareness เรื่อง R2P นี้ให้หลุดออกจาก VOR ให้มันเป็น norm ทั่วไปเพราะตอนนี้มันเหมือนกับว่า R2P มันถูกขูดขาดใน IR อย่างเดียวแต่เราจะกระจายหลัก R2P นี้ไปตามภาคส่วนหรือสาขาวิชาต่างๆที่มันเกี่ยวข้องได้อย่างไรบ้างขอบคุณครับตอบในเรื่องนี้ประเด็นแรกสุดในส่วนที่เกี่ยวกับบอกว่าเรารู้สึกว่าต้องรอให้เกิดเหตุการณ์ก่อนแล้วถึงจะต้องแอพพลายหลัก R2P เราไม่ได้พูดอย่างนั้นเลยนะแพนาลิสต์ไม่มีใครพูดอย่างนั้นเลยนะคะถ้าฟังให้ดีนะคะอันที่สองเราจะโปรโมท regional อย่างไร actually ตรงนี้เนี่ยมีปัญหาพอสมควรเพราะที่จริงแล้วเนี่ยนะคะดร.วุฒิกรเนี่ยก็เป็นลูกศิษย์แล้วก็อาจจะเป็นคนเดียวที่มาทุกครั้งเพราะว่าส่งจดหมายเชิญไปที่อื่นก็ไม่มีใครเข้ามานะคะไม่ใช่ว่าดิฉันไม่ทำนะคะมันคงต้องเป็น step by step และที่สำคัญที่สุดคือเราคิดว่าในทุกประเทศไม่ใช่เฉพาะประเทศไทย this is not priority โอเคมันมีเรื่องอื่นในชีวิตที่คุณต้องจัดการก่อนสำหรับบางคนอาจจะเป็นเรื่องปรองดองสำหรับบางคนอาจเป็นเรื่องปากท้องใช่ไหมคะเพราะฉะนั้นนี่ไม่ใช่สิ่งสำคัญที่สุดอยู่ในระดับแรกของชีวิตเลยแต่ว่าก็ยังเป็นหน้าที่ของพวกเราอยู่นะคะIR ไม่ใช่คนเดียวที่ผูกขาดเรื่องนี้นะคะ International Law คณะนิติศาสตร์ทำเรื่องนี้ค่อนข้างเยอะนะคะแต่ว่าถ้าถามว่าในประเทศไทยมีคนเล่นเรื่องนี้กี่คนแล้วว่าไม่ถึง10ค่ะเชิญค่ะค่ะขอบคุณค่ะดิฉันอธิการดิลกวัฒนานะคะนักการทูตปฏิบัติการกระทรวงการต่างประเทศจากกรมสนธิสัญญาและกฎหมายค่ะก็เป็น reaction ละกันนะคะก็ต้องบอกว่า R2P เนี่ยจริงๆแล้วเราในหมู่นักกฎหมายระหว่างประเทศเนี่ยก็รู้กันมาบ้างแล้วก็เข้าใจกันมาบ้างเพราะฉะนั้นเนี่ยคอมเมนต์เนี่ยอาจจะเป็นเกี่ยวกับการกล่าวถึงกฎหมายระหว่างประเทศว่าเรารับยอมรับหลักการนี้อย่างชัดเจนแล้วหรือยังคือต้องออกตัวก่อนว่าในฐานะผู้น้อยนะคะเลยอยากจะขอสอบถามว่าคือจริงๆแล้วเนี่ยใน UN เองเนี่ยจะมีองค์กรนึงคือ International Law Commission นะคะซึ่งเป็นองค์กรที่ทำงานเกี่ยวกับการ codify แล้วก็การพัฒนากฎหมายระหว่างประเทศซึ่งในขณะนี้เองจริงๆเนี่ยเรามองหลัก R2P ว่าเป็น R2P ของ affected state นั่นหมายถึงว่ารัฐผู้ได้รับผลกระทบหมายถึงว่ารัฐที่เกิดเหตุการณ์แบบนั้นขึ้นแล้วในงานล่าสุดของ ILC เนี่ยซึ่ง ILC เนี่ยประกอบไปด้วยสมาชิกจากหลายประเทศซึ่งเป็น representative จากหลายภูมิภาคทั้งพัฒนาประเทศพัฒนาแล้วและยังไม่พัฒนา
สิ่งที่องค์กรนี้บอกได้อย่างชัดเจนก็คือว่าเป็นความรับผิดชอบซึ่งไม่ได้ใช้คำว่า responsibility นะคะใช้คำว่า obligation หรือ duty หรืออาจจะใช้คำว่า role ที่จะ protect คนของเขาแต่ถ้าอันนี้ก็คือมองว่า R2P เป็นหลักการแบบแคบของประเทศที่หรือรัฐที่ได้รับผลกระทบแต่ถ้าสมมุติว่ามองออกไปในมุมกว้างก็คือว่าการเข้ามาของรัฐที่อยากจะช่วยเหลือหรือพร้อมให้การช่วยเหลืออย่างกรณีนากิสที่ท่านสุรินทร์ได้กรุณาได้ยกตัวอย่างว่ามีรัฐบาลฝรั่งเศสมารออยู่ตรงหน้าอันนั้นอาจจะมองถึงเป็น third partyซึ่งในขณะตอนนี้เนี่ยพัฒนากฎหมายล่าสุดที่ประเทศสามารถยอมรับได้คืออย่างน้อยคุณจะได้รับ consent หรือภาษาไทยคือการยินยอมจากรัฐที่ได้รับมากกว่าคือเขาไม่ยังไงก็ไม่สามารถเข้าไปเพราะฉะนั้นเนี่ยเลยขอสอบถามนะคะว่าที่ panelist ไม่มั่นอาจจะขอโทษทีนะคะจำไม่ค่อยได้ว่าไม่ทราบว่าเป็นท่านไหนที่พูดว่าเป็น well known established international law อาจจะขอสอบถามว่ามันมีผมไม่ใช่ไม่มีใครพูดอะไรเลยค่ะมันอาจจะคือไม่ใช่ international law นะคะเดี๋ยวคงจะมีคนตอบค่ะถามว่าอาจจะกว้างหรือว่าอาจจะแคบไปสักแค่ไหนค่ะแล้วคอมเมนต์ที่2อาจจะอันนี้ขอสอบถามนะคะซึ่งจริงๆอาจจะพุ่งไปที่กลไกของ ICCซึ่งใน ICC เนี่ย article ที่8ข้อที่8ได้บอกว่า grave crimes คืออะไรบ้างไม่ว่าจะเป็น genocide นะคะ war crimes อะไรก็ตามเนี่ยจริงอยู่ค่ะไม่เถียงเลยว่าประเทศไทยเองเนี่ยก็ได้เข้าไปร่วมเจรจาการจัดทำร่างข้อบท ICC หรือ Rome Statute อย่างชัดเจนนะคะแต่ถามว่าในขณะนี้เนี่ยประเทศหลายประเทศที่เป็นภาคีเองก็เริ่มสงสัยว่ากลไกเนี้ยเป็นกลไกที่หยุดครามพวกนี้ได้แล้วจริงหรออันนี้ก็เลยอยากจะขอสอบถามนะคะว่าท่านแพนลิสต์เนี่ยอาจจะกรุณาให้คอมเมนต์ไหมว่าถ้าผลกระทบหรือว่าผลที่คาดว่าจะได้รับกับการที่ส่งเสริมให้ไทยเข้าไปเป็นภาคี ICC เนี่ยจะทำให้หลักการ R2P เนี่ยมีพัฒนาการที่ดีขึ้นหรือ strengthen ทำให้มันแข็งแรงมากขึ้นในสังคมไทยได้อย่างไรขอบคุณมากค่ะโอเคค่ะดิฉันไพรินกิติศักดิ์ชัยนะคะนิสิตปริญญาเอกจุฬาลงกรณ์มหาวิทยาลัยค่ะพอดีจะถามว่าถ้าพูดถึง prevention ในกรณี R2P เนี่ย prevention หนึ่งที่มันจำเป็นมากๆคือทำให้ระบบของประเทศต่างๆเป็นประชาธิปไตยหรือเปล่าเพราะว่าประเทศประชาธิปไตยจะรัฐบาลประชาธิปไตยจะรู้สึกว่าฉันต้องรับผิดชอบต่อประชาชนแต่ในขณะที่รัฐบาลเผด็จการเนี่ยจะรู้สึกว่าฉันมีเรื่องอื่นที่เป็นอาจจะเป็น priority อื่นไม่ใช่บอกว่ารัฐบาลประชาธิปไตยไม่ได้มีปัญหาเรื่องนี้นะคะมันก็คงมีแหละแต่ว่ามันมีน้อยกว่ากรณีของรัฐบาลเผด็จการนะคะซึ่งรัฐบาลเผด็จการเนี่ยนั่นไม่ได้พูดถึงใครนะคะรัฐบาลเผด็จการเนี่ยนะคะก็อาจจะต้องไปยึดโยงอยู่กับการพยายามจะอยู่คงอยู่ให้ได้ระบอบตัวเองต้องคงอยู่ให้ได้ฉะนั้นถ้าถามว่า R2P ไม่เน้นการ interventionมันจะมีบทลงโทษอะไรที่ทำให้รัฐเผด็จการพวกนั้นเอามาแคลคูลเลตว่าเฮ้ยถ้าฉันทำอะไรประชาชนฉันจะต้องรับผลนะฉันจะต้องได้ผลมาจากเหมือนกับ humanitarian intervention ที่มันเกิดขึ้นนะคะเข้าใจว่าคอนเซปต์หนึ่งก็คือเพื่อมาทำหน้าที่คล้ายๆแทนรัฐบาลโลกซึ่งไม่มีเนี่ยในการที่จะลงโทษคนที่กระทำอะไรต่อประชาชนอะไรอย่างเงี้ยค่ะก็เลยคิดว่าถ้าอย่างนั้นแล้วเนี่ยถ้าสมมติว่าไม่เน้นเรื่องการ intervention ในแง่ของ military intervention เนี่ย R2P มันจะมีเขี้ยวเล็บจริงๆหรือเปล่าครับสวัสดีครับพัทรพงษ์แสงไก่อาจารย์ประจำคณะนิติศาสตร์ธรรมศาสตร์นะครับผมขอตั้งคำถามสั้นๆธรรมศาสตร์ครับนิติศาสตร์ธรรมศาสตร์ครับขอยืนยันอีกครั้งนึงว่าเรื่อง R2P นะครับไม่ใช่เรื่องที่ผูกขาดในวิชา AI อย่างเดียวนะครับผมขอตั้งคำถามสั้นๆที่อาจจะค่อนข้าง skeptical นิดนึงนะครับคือเท่าที่ฟังมาทั้งหมดเนี่ยคำถามที่ผมมีในใจตลอดก็คือหลักการ doctrine R2P เนี่ยมันมี added value อะไรใหม่ๆขึ้นมาบ้างนะครับจริงๆอาจจะลิงก์กับคำถามของท่านที่มาจากกระทรวงการต่างประเทศเมื่อสักครู่นะครับคือผมเข้าใจว่าในมี panelist ท่านหนึ่งที่กล่าวว่าหลักการ R2P เนี่ยมี
พันธกรณีทางกฎหมายรับรองถูกไหมครับใช่ไหมครับเป็นคำถามเดียวกันนะครับก็คือ added value ที่มันเกิดขึ้นจากการพัฒนา doctrine R2P เนี่ยคืออะไรนะครับเมื่อสักครู่มีจากมีคอมเมนต์จากนักวิชาการนะครับผมไม่มั่นใจจากต่างชาติที่บอกว่ามันจะช่วย redefine sovereignty คือจะมาเป็นข้อโต้แย้งคำกล่าวอ้างที่บอกว่าเรื่องที่เป็น serious violations of human rights เนี่ยมันเป็นเรื่องภายในประเทศซึ่งถือว่าdoctrine R2P ก็จะปฏิเสธใช่ไหมครับครับซึ่งคำกล่าวอ้างแบบนี้นะครับในทางกฎหมายร่างประเทศเป็นคำกล่าวอ้างที่ฟังไม่ขึ้นนะครับเพราะว่ายกตัวอย่างเช่นถ้าเกิดดูข้อ2วรรค7ของ UN Charter กฎหมายสหประชาชาตินะครับจะเห็นว่ามีเรื่องในทำนองเดียวกันคือ domestic affairs หรือว่า domestic jurisdiction ซึ่งในการตีความข้อ2วรรค7เนี่ยนะครับเราถือว่าในทางกฎหมายระหว่างประเทศนะครับ domestic jurisdiction internal affairs เนี่ยเป็น relative concept เป็นคอนเซปต์ที่พัฒนาได้ความเห็นนี้นะครับได้รับการรับรองจาก permanent court of justice นะฮะคือในปัจจุบันยอมรับเป็นที่ยอมรับกันอย่างกว้างขวางในทางกฎหมายระหว่างประเทศว่าเรื่องที่มันเกี่ยวกับ human rights violation โดยเฉพาะอย่างยิ่ง serious violations of human rights เนี่ยไม่ใช่เรื่องกิจการภายในระหว่างประเทศนะครับค่ะสวัสดีค่ะดิฉันนัทธานะคะจากกระทรวงการต่างประเทศเช่นกันนะคะแต่ว่าก็ส่งกฎหมายนะคะเพราะฉะนั้นจะขอพูดในเชิงกฎหมายระหว่างประเทศนะคะก็คืออย่างแรกเนี่ยที่อยากจะพูดก็คือแน่นอนว่า R2P เนี่ยไม่ legal แต่หลายๆในนามประเทศเนี่ยเชื่อว่ามัน legitimate หมายความว่าไม่ถูกกฎหมายแต่ชอบธรรมซึ่งก็ต้องคิดว่าเราควรจะรับคอนเซปต์นี้อย่างเต็มที่หรือไม่เพราะมันก็คือเป็นการที่จะยอมรับว่าเราสามารถกระทำการผิดกฎหมายได้นะคะคือเราจะใช้คำว่า illegal but legitimate ในทางระหว่างประเทศก่อนโทษนะคะไอ้ notion นั้นเนี่ยต้องแก้นะคะมาจากรายงานโคโซโวปี1999นะคะแล้วก็ไม่มีการรับรองในทาง international norms นะคะคือเป็นผลสรุปจากรายงานเหตุการณ์ในโคโซโวเท่านั้นว่าการโจมตีของ NATO ต่อเซอร์เบียเนี่ยถือว่า illegal เพราะว่าไม่ได้รับ authorization จาก UN แต่ว่า legitimate แต่ไม่ใช่ R2P ค่ะตอนนั้นเนี่ยพูดจริงๆอยู่ใน doctrine humanitarian intervention ค่ะอันนี้เนี่ยอาจจะพูดในเชิงเป็นกฎหมายนิดนึงไม่แน่ใจว่าจะเข้าใจหรือเปล่าเพราะว่าการเข้าไปอันนี้พูดถึงmilitary intervention นะคะ without consent only หมายความว่าการเข้าไป intervention ในประเทศอื่นโดยไม่มี consent มันคือการผิดกฎหมายในทุกกรณีแล้วนอกจากจะว่าจะมี UNSC authorized นะคะอันนี้ก็เลยพูดถึงว่าการ embrace concept ของ R2P หมายความว่าเราต้อง embrace ในทุกกรณีใช่ไหมคะมีทั้ง diplomatic และ military intervention เพราะฉะนั้นถ้าเราต้องยอมรับในทั้ง pros and cons ว่ามันอาจจะแบบว่าเรา consent ให้นะคือขออภัยจริงๆนะคะเราคิดว่ามี misunderstanding อย่างโหราณมหาศาล R2P ไม่ใช่กฎหมายระหว่างประเทศอันนี้ชัดเจน R2P เป็นหลักการแล้วเราก็พยายามพัฒนาให้มันเป็นนอร์มขึ้นมา R2P ไม่เคยพูดถึงการแทรกแซงโดยผิดกฎหมายนะฮะและ actually ถ้าคุณไปอ่านหลักการ R2P ทั้งหมดเนี่ยอันสุดท้ายที่กับ military intervention หรือ intervention ในเรื่องอื่นต้องผ่าน UNSC นะคะหรืออื่นๆคือทุกอย่างตามกฎบัตรสหประชาชาติหมดเลยเพราะฉะนั้นแต่ที่เราพูดกันบนนี้ก็คือว่าR2P มีกฎหมายอื่นรองรับอยู่แล้วนั่นคือประเด็นไม่ว่าจะเป็นเรื่อง genocide ไม่ว่าจะเป็นเรื่อง mass atrocity crimes against humanity อันนี้ขอชัดเจนเลยนะคะคือเราไม่ได้ไปสร้างกฎหมายระหว่างประเทศใหม่ดิฉันต้องขออันนี้ให้ชัดเจนนะคะเราไม่ใช่เป็นเรารู้ดีค่ะถึงแม้ว่าเราจะเป็นนักความสัมพันธ์ระหว่างประเทศแต่ว่านี่ไม่ใช่กฎหมายระหว่างประเทศใหม่เพียงแต่ว่าเป็นที่รวมของหลักการเพื่อทำให้คอนเซปต์ในเรื่องการฆ่าล้างเผ่าพันธุ์มารวมอยู่ในที่เดียวกันเพื่อจะทำให้ทุกคนเข้าใจในเรื่องนี้ได้ง่ายขึ้นเท่านั้นเองนะคะไม่ใช่กฎหมายระหว่างประเทศดิฉันกลัวว่าจะเข้าใจผิดกันไปใหญ่นะคะเดี๋ยวนักกฎหมายจะต้องออกมาดีเฟนต์แล้วนี่ไม่ใช่กฎหมายระหว่างประเทศแต่สิ่งที่เป็น crimes ที่อยู่ใน R2P ทั้ง4 crimes นั้นมีกฎหมายระหว่างประเทศและ convention และ whatever เดี๋ยวอาจารย์ศิริพาจะพูดดิฉันไม่ใช่นักกฎหมายไม่กลัวผิดมีอยู่แล้วนะคะให้เขาพูดจบเลยอาจจะเสริมตรงนี้นะคะจบแล้วน้องอะไรเพิ่มเชิญค่ะนิดเดียวค่ะคืออันนี้แค่อยากจะขอบคุณที่ได้จัดงานนะคะเพราะว่าคือการโปรโมทเนี่ย
ป็นสิ่งหนึ่งที่ทำให้เรื่องหลักการ human rights เนี่ยไปต่อได้นอกจากด้าน legal แล้วก็ยังต้อง educate คนซึ่งอันนี้เนี่ยเป็นสิ่งที่ดีมากนะคะเพราะว่าก็เลยตอบรับมาเข้าร่วมเพราะว่าชื่นชมนะคะขอชื่นชมในเรื่องนี้อาจารย์อย่าเพิ่งไปเบรกท่านทั้งหลายที่พูดมาสิคะมันสะท้อนว่าเนี่ยเราได้สื่อสารกันเข้าใจแค่ไหนไงเพราะว่าจะว่าไปแล้วเนี่ยแม้ขนาดเราพูดเนี่ยอย่างคุณโนเอลโมราดาแกก็อธิบายว่ามันมีเขาเรียกว่าเจเนเรชันที่จะเขาเรียกแบบอีโวลูชันใช่ไหมคะมันเป็นวิวัฒนาการในหลักการเรื่องนี้อยู่ใช่ไหมคะแล้วก็มันก็จะได้เคลียร์กันแล้วก็ประเด็นเรื่อง education เนี่ยไม่หมายว่าเราจะไป educate คนอื่นนะคะเพราะจริงๆคือI am educated too. Every time I meet them or I meet you, เพราะว่าในการทำงานเนี่ยต่อให้บอกว่าขอโทษนะแต่ท่านก็เกษียณแล้วท่านยังต้องทำงานและท่านต้องเรียนรู้ตลอดเวลานี่ก็เหมือนกันนี่ทำข่าวมา 27-28 ปีแล้วก็คือต้องเรียนรู้ตลอดเวลาเหมือนกันทีนี้ขอกลับไป 3-4 ประเด็นอย่างด่วนจีก็คือว่าพูดเรื่องสื่อก่อนนิดนึงนะคะบอกว่าสื่อจะทำอะไรยังไงได้บ้างคือจริงๆเรื่อง AR2P เนี่ยมันเหมือนกับอีก500เรื่องอ่ะที่สื่อควรจะทำแต่ยังไม่ได้ทำเพราะในชีวิตเรามันจะมีหลายอย่างคือสิ่งที่อยากทำสิ่งที่ต้องทำสิ่งที่ควรทำอะไรอย่างเงี้ยนะเพราะฉะนั้นก็คือว่าแน่นอนที่สุดเนี่ยก็คืออย่างที่บอกขอบคุณคุณน้องที่พูดบอกบางทีเราอาจจะต้องถอดหมวกซึ่งไม่ทราบมีกี่หมวกเนี่ยนะในชีวิตคนเราเนี่ยก็ถอดลงไปบ้างแล้วก็ให้มันมีหมวกเดียวกันก็คือเป็นมนุษยชาติอ่ะแล้วมันก็จะรู้ว่าเราต้องทำอะไรบ้างเมื่ออยากให้ใครเขาทำอะไรกับเราเราก็ต้องทำแบบนั้นเพราะฉะนั้นอันดับแรกก็คือไม่ว่าจะสื่อหรือจะข้าราชการจะทหารตำรวจพยาบาลครูใครก็ตามก็คือว่าต้อง get yourself educated open minded แล้วก็คือมันเป็น lifelong learning ค่ะเพราะว่าคือมันมีสิ่งใหม่ๆเกิดขึ้นอยู่เรื่อยแล้วก็อย่าลืมว่าสังคมมันมี generation ใหม่ที่เกิดขึ้นไม่ใช่มีแค่เราอายุ20ไม่อะ30อัพจนถึงแบบ60อะไรอย่างเงี้ยนะซึ่งเพราะฉะนั้นเนี่ยมันมีพวกที่ยังแบบ5ขวบ10ขวบแล้วเขาเกิดมาท่ามกลางที่คอนเท็กซ์ของสังคมอ่ะไม่ได้เหมือนเราอ่ะพวกคุณไม่ได้เกิดมาแบบอาจจะแค่ปฏิวัติครั้งเดียวบางท่านอาจจะปฏิวัติมาแล้ว5ครั้งอะไรแบบเนี้ยใช่มั้ยก็โอเคอันนี้อาจจะตอบแบบกว้างๆนิดนึงแต่ว่าบอกยากค่ะเพราะว่าสื่อเนี่ยมันก็คือคอร์ปอเรชั่นนิดนึงแล้วเมื่อกี้พูดถึง MNC เนี่ยไม่อยากให้มองแค่ MNCActually, it's just a company. One Thai company can exploit environment in Indonesia, for example. ใช่ไหมคือมันแค่บริษัทเดียวก็ได้อะเราเขาอาจจะไม่เรียกเขาเองว่าเป็น MNC แต่ว่าคือฟังก์ชันมันก็คือเดียวกันเมื่อ corporation มัน TNC transnational corporation ทีนี้อ๋อทีโอเคไทย sorry หัวข้อที่หนึ่งผ่านไปแล้วหัวข้อที่สองเรื่อง ICC เนี่ยมันโดนใจมากเลยเพราะเมื่อกี้ก็ด้วยความเกรงใจก็ไม่อยากจะพูดเรื่องนี้แต่ว่าที่พูดเรื่องนี้ก็ไม่ใช่ว่าเพราะอาจารย์ปณิธานไปแล้วนะแต่ว่าก็คิดอยู่ว่าคือพอมีคนพูดเนี่ยก็ต้องพูดเรื่องนี้ดิฉันจำได้ว่าครั้งแรกที่ได้ยินเรื่อง ICC เนี่ยคือที่รัฐสภาแล้วก็ตอนนี้ท่านเป็นทูตอยู่แอฟริกาไม่ทราบประเทศอะไรนะฮะก็คือว่าท่านอิทธิพรบุญประคองท่านเป็นคนไปพูดที่รัฐสภาแล้วก็คนก็งงว่าท่านจะมาทำไมกับ ICC ไม่เห็นเกี่ยวเลยมีอิชูเยอะแยะทหารก็ไม่ได้อยากทำอะไรก็ไม่ได้อยากทำและจริงๆก็ถึงขั้นที่ว่าสหรัฐจริงๆก็ไม่ได้ยี่หร่าอะไรแล้วก็เป็นคนล็อบบี้คนอื่นรวมทั้งไทยว่าลงนามก็ได้แต่ว่าอย่าเพิ่งไปรัตติฟายเลยอะไรแบบนี้เพราะฉะนั้นถามว่าถ้าลงนามและไม่ใช่ลงนามเราลงแล้วคือถ้ารัตติฟายแล้วมันจะช่วยให้แบบไอ้ด็อกทรินอันนี้มันไปได้ไกลมากน้อยแค่ไหนเนี่ยก็คือจะไงอ่ะแบบว่ามันก็เหมือนกับที่เมื่อกี้ว่าอาร์ทูพีมันเกี่ยวข้องกับเรื่องกฎหมายระหว่างประเทศเกี่ยวข้องกับการแทรกแซงทางการทหารหรือเปล่าเนี่ยมันก็คือมันเป็นคนละเรื่องเดียวกันเนี่ยมันเกี่ยวกันเพราะฉะนั้นโดยส่วนตัวนะคะคือเห็นว่าอะไรที่มันเป็น international norms แล้วก็มีความพยายามที่จะทำให้เป็น international laws เนี่ยถ้าไม่ได้น่ารังเกียจเดียดฉันเนี่ยดิฉันก็อยากเห็นไทยเนี่ยได้ทำครบทุกกระบวนการในเรื่องนี้แล้วก็จะเห็นได้ว่าหลายกรณีเนี่ยสมมุติถ้าเราบอกว่ากรณีที่การปรับชุมนุมปี2553เนี่ยเป็นการอย่างที่ฝ่ายหนึ่งก็พยายามจะบอกว่าเนี่ยไปร้องที่ ICC ถูกไหมฮะก็เรียกว่าเป็นจะเป็นการแทรกแซงไหมเป็น R2P ได้ไหมอะไรอย่างเงี้ยบางคนก็อาจจะ is debatable อ่ะเพราะฉะนั้นก็คือว่าเขาก็อาจจะมองว่าเนี่ยนี่เป็น R2P ในเมื่อรัฐทำตัวเป็นผู้ละเมิดสิทธิ์ตัวเองแล้วจะทำยังไง
โอเคก็เพราะในทางส่วนตัวดิฉันคิดว่าเห็นด้วยถ้าจะไปทำให้ครบกระบวนการประเด็นที่สามอีกนิดเดียวค่ะอาจารย์ประเด็นเรื่องคอนเซปต์ประเด็นที่สามข้ามไปแล้วประเด็นสุดท้ายเลยคือเรื่องภาคใต้คืออ่านอะไรมือตัวยังไม่ออก อันนี้ก็ปัญหาของคนวัย50อ่ะเรื่องภาคใต้นะฮะจริงๆก็ไม่อยากจะพูดเรื่องนี้มากแต่ว่ามันโดนใจนิดหน่อยว่าคืออยากให้นึกถึงว่าถ้าเรามองว่าผู้แบ่งแยกดินแดนผู้ก่อกบฏผู้ก่อการร้ายอะไรต่ออะไรทั้งหลายทั้งปวงเนี่ยเป็นโจรเป็นผู้กระทำผิดเป็นอะไรคือถ้าเรามองในคอนเซปต์ปัจจุบันเรามองจากจุดของเราเป็นผู้ถือกฎหมายเนี่ยนะแต่อยากก็อันนี้ก็ฉากที่หนึ่งวางไว้ก่อนฉากที่สองอยากให้มองไปถึงประวัติศาสตร์ของตัวเองว่าไม่ใช่ของตัวเองเหมือนของโลกนี้ก็ได้ว่าเรามาจากอะไรบ้างถ้าไม่มีการแยกตัวเป็นอิสระเราจะมีประเทศอีกที่มาถึงวันนี้มัน193ประเทศมั้งไหมคือชนทุกเผ่าพันธุ์ทุกภาษาทุกศาสนาเนี่ยเขาล้วนมีความรู้สึกที่เกี่ยวเนื่องกับบรรพบุรุษกับวัฒนธรรมกับสิ่งที่เขาได้เติบโตมาคือผิดถูกชั่วดีบนพื้นฐานก็เดี๋ยวก็ว่ากันแต่ว่านี่คือสิ่งที่เป็นบ่อเกิดของการที่เรียกว่ามีการดิ้นรนพยายามที่จะให้ตัวเองเนี่ยเป็นอิสระจากการถูกควบคุมของคนอื่นมาอย่างต่อเนื่องยาวนานหรืออะไรก็แล้วแต่ทีนี้ประเด็นก็คือว่ายิ้มพูดเลยจากที่เขาพูดนะประเด็นก็คือเมื่อกี้เพราะว่ามีท่านแถวโต๊ะนี้ท่านใช่ไหมคะพูดถึงเรื่องว่าเอ๊ะพวกนั้นเนี่ยดีนะที่ใช้คำว่าผู้ก่อการผู้ก่อความไม่สงบซึ่งจริงๆเราก็ไม่รู้ว่าพวกไหนนะเพราะว่าบางฝ่ายหนึ่งก็มันก็มีดิสคอร์สอันสองอันที่มันขัดแย้งกันตลอดฝ่ายหนึ่งก็บอกว่าเพราะว่ามีงบประมาณเป็นหมื่นเป็นแสนล้านต่อปีเนี่ยเพราะฉะนั้นคนที่ใช้งบประมาณและอาศัยอยู่บนงบประมาณนี้ก็อาจจะอยากให้คือเขาเรียกอะไรนะคะสงครามอยากให้คอนฟลิกต์นี้ดำเนินต่อไปในอีกทางหนึ่งก็บอกว่าเพราะขบวนการแบ่งแยกดินแดนทั้งหลายเนี่ยก็ประสงค์ที่อยากจะสร้างเงื่อนไขให้ต่อไปเรื่อยๆก็คือเพราะฉะนั้นถ้าจะไปถึงประเด็นตรงนี้เนี่ยอยากให้มองไปนิดนึงว่านี่แหละค่ะสิ่งที่เป็นหมายที่ว่าทำยังไงที่เราจะมี dialogue มีช่องทางหรือการเปิดพื้นที่ให้กับคนที่ไม่ถืออาวุธให้เสียคนที่ไม่ถืออาวุธเนี่ยมันได้ไปสร้างปฏิสัมพันธ์ไปทำความเข้าใจหรือถูกล้างความคิดต่างๆเนี่ยเพราะฉะนั้นไอ้การเปิดพื้นที่ไอ้ที่มันก็จะไปยงถึง prevention จบแล้วค่ะอาจารย์ยงถึง prevention เรื่องนี้ก็แค่นี้ค่ะขอบคุณนะคะสั้นๆค่ะคือท่านที่พูดเรื่องธุรกิจข้ามชาติตรงนี้เนี่ยมันไม่ได้อยู่ใน R2P เพราะว่า R2P มันเป็นเริ่มที่ security แต่ว่าตอนนี้เนี่ยเรื่องนี้เป็นเรื่องใหญ่มากในวงการสิทธิมนุษยชนตั้งแต่ปี20082006 โคฟี่อานันต์ได้รับคำร้องเรียนเรื่อง Transnational Corporation and Impact on Human Rights แล้วโคฟี่อานันต์จ้าง Harvard John Ruggie ทำ study เสร็จเมื่อปี08 2008เอามาให้เติมอีกจนเสร็จปี2011ออกมาเป็น Guideline on Business and Human Rights นะคะแล้วตอนนี้ GA ก็รับแล้วแล้วเราเอามาแปลเป็นภาษาไทยแล้วนะคะเพิ่งออกจากโรงพิมพ์เมื่อวันซืนเพราะฉะนั้นถ้าใครสนใจเรื่องนี้เราจัดใหม่ได้กรรมการจะยินดีจัดเรื่อง business and human rights ซึ่งมันเป็นอาทุพีที่ขยายเพิ่มเติมอีกนิดเดียวก็คือว่าเมื่อเดือนที่แล้วนี้เองก็มี2ข้อเสนอข้อเสนอ1เสนอโดย South Africa กับเอกวาดอร์หรืออะไรก็ไม่รู้เนี่ยนะขอผลักดันเรื่องนี้ให้เป็นคอนเวนชั่นใหม่โดยในเนื้อนั้นเนี่ยบอกด้วยว่าคือจะไปร่างคอนเวนชั่นแล้วก็จะให้มีกรรมการและมีกองทุนอะไรเงี้ยอันนั้นคือโปรโพสอลอันหนึ่งหลังจากนั้นอีกเจ้าหนึ่งเสนอซ้อนเข้าไปเลยถ้าจำไม่ผิดเป็นออสเตรเลียหรือประเทศมหาอำนาจนั่นแหละเสนอโปรโพสอลคู่ไปเลยบอกว่ายังไม่ทำไม่เอาคอนเวนชั่นไอ้เรื่อง business and human rights โดยมีกลไก
ทั้งหมดหรอกขอเอาเพียงแค่จุดเริ่มต้นก่อนเอาแค่เบาๆเอาแค่มีการตั้ง working group มาดูเรื่องนี้ต่อเพราะฉะนั้นจะเห็นว่าตรงนี้มันเป็น politics ระหว่างมหาอำนาจกับประเทศที่ถูกละเมิดสิทธิ์ก็ทิ้งไว้แค่นี้นะคะเรื่อง business and human rights ไปได้ไกลมากข้ามชาติแล้วก็มีงานให้ทำอีกเยอะแยะถ้าสนใจเรามาคุยกันต่อขอบคุณค่ะอยากจะตอบ3ข้อเพราะว่าในความรู้สึกโดยเฉพาะข้อแรกที่จะตอบเนี่ยน่าจะเป็นตัวเองที่ทำให้เกิดความสับสนในบรรดาน้องๆที่มีดีกรีทางกฎหมายอาจารย์ศิริประภาไม่ได้มีดีกรีทางกฎหมายนะคะแต่ว่าสอนกฎหมายระหว่างประเทศแล้วเนื้อสารสนุกมากเพราะว่าอาจารย์ศิริประภาเป็นคนที่ analyze กฎหมายแต่ไม่ได้อ่านกฎหมายจาก text อย่างเดียวและอาจารย์คิดว่าเวลาที่เราเรียนกฎหมายเนี่ยมันเรียนได้หลายแบบแล้วกฎหมายก็ตีความได้หลายแบบด้วยอาจารย์ในฐานะที่เป็น Human Rights Advocate แล้วก็เป็นคนที่ทำเรื่องสิทธิมนุษยชนเวลาที่อาจารย์ดูกฎหมายเนี่ยอาจารย์ดูว่าตรงไหนที่มันมีช่องที่จะเปิดให้เราสามารถที่จะ protect แล้วก็ respect human rights ได้ดีขึ้นอันนี้ก็เป็นวิธีการอย่างหนึ่งเวลาที่เราดูไม่ว่าจะเป็นกฎบัตรสหประชาชาติหรือกฎหมายของประเทศว่าด้วยสิทธิมนุษยชนที่น้องๆพูดมานี่ถูกเลยค่ะก็คือว่าในกฎหมายระหว่างประเทศเนี่ยไม่ได้มีการพูดเรื่องอาชุดเพราะฉะนั้นเนี่ยน้องคนหนึ่งที่บอกว่ามันไม่ได้ถูก legalize ก็ถูกแต่มันมีความพยายามที่จะ legitimize แต่ในขณะเดียวกันมันมากกว่าการ legitimize ก็คือว่ามีความพยายามที่ทำให้เอกสารบางชิ้นเนี่ยมันเป็น legal basis ให้กับอาชุดว่าจริงในกฎบัตรสหประชาชาติเนี่ยไม่มีคำว่าอาชุดไม่มีคำว่า responsibility แต่มันมีคำว่าintervention หรือ obligations ว่าจริงในกฎหมายระหว่างประเทศจะมีคำว่า obligations มากกว่า responsibility แต่คำว่า obligations กับ responsibility เนี่ยอาจารย์คิดว่า responsibility เนี่ยมันหนักกว่านะมันหนักกว่า obligations อีกนะฮะเพราะว่า responsibility มัน require ตั้งหลายอย่างนะฮะทีนี้ในตรงนั้นก็ชัดเจนประเด็นที่2เนี่ยก็คือว่าอาจารย์อยากจะคือสำหรับตัวเองเนี่ยอาจจะเข้าใจผิดหรือถูกก็ได้มองว่าเรื่องของ Rome Statute ICC เนี่ยกับเรื่อง R2P เนี่ยมันเป็นคนละเรื่องกันเพราะเวลาที่เราพูดถึง responsibility to protect เนี่ยมันกำลังพูดถึง responsibility ของคนที่ว่าจริงอาจจะไม่ได้เกี่ยวข้องกับเหตุการณ์ที่มันเกิดขึ้นแต่เป็นเหมือนบุคคลที่3ที่ดูแล้วว่าสิ่งที่มันเกิดขึ้นเนี่ยมันจำเป็นต้องมีการทำอะไรบางอย่างการทำอะไรบางอย่างในที่นี้เนี่ยอย่างที่เราย้ำตลอดเวลาไม่ใช่การส่งทหารเข้าไปอย่างเดียวอันน่าจะเป็น last resort ละเป็นวิธีการสุดท้ายถ้ามันทำอย่างอื่นแล้วมันไม่ได้ผลจริงๆอันนั้นก็เป็นวิธีการสุดท้ายซึ่งจะได้ผลหรือไม่ได้ผลก็เป็นอีกเรื่องหนึ่งนะฮะโดยทั่วไปที่ผ่านมาก็ไม่ค่อยได้ผลสักเท่าไหร่เพราะฉะนั้นเนี่ยเวลาที่เราพูดถึงตรงนี้เนี่ยจึงคิดว่ามันมีความจำเป็นอย่างยิ่งที่เราจะต้องมองให้มันกว้างขึ้นว่าว่าจริงเนี่ยมันเป็นหน้าที่ของบุคคลที่3ในขณะที่ Rome Statute เนี่ยเรื่องของ ICC เนี่ย International Criminal Court เนี่ยมันเหมือนกับว่าถ้ามันเกิดอะไรขึ้นในประเทศใดประเทศหนึ่งเนี่ยอย่างน้อยที่สุดเขามีกลไกระดับระหว่างประเทศหลังจากที่กลไกในประเทศเนี่ยมันไม่เวิร์กแล้วหรือมันเอ็กซอร์ติดแล้วงั้นมันก็มีความแตกต่างกันอยู่พอสมควรคำถามที่ว่าแล้วถ้าสมมติว่าประเทศไทยหรือประเทศไหนก็แล้วแต่ที่ ratify Rome Statute มันจะมี add value ไหมอาจารย์คิดว่ามันมี add value อยู่ใน2เรื่องเรื่องที่1ก็คือว่าผู้มีอำนาจในรัฐเนี่ยระมัดระวังมากขึ้นว่าตัวเองจะต้องนอกจากดูแลประชาชนของตัวเองให้ดีแล้วเนี่ยยังเคารพประชาชนมากขึ้นเพราะว่ามันก็มีกลไกบางอย่างที่ประชาชนสามารถไปได้กับ add value สันที่2เนี่ยก็คือว่าอย่างน้อยที่สุดเนี่ยเรามองว่าเหตุการณ์อย่างนี้มันไม่เกิดขึ้นในประเทศเราในประเทศเราเราก็ไม่ควรจะมองเห็นหรืออยู่นิ่งเฉยถ้ามันเกิดขึ้นในประเทศอื่นอันนั้นคือสิ่งที่อาจารย์มองนะคะอาจจะผิดก็ได้ประเด็นที่3เนี่ยก็คือเรื่องของภูมิภาคอาเซียนตอนแรกเนี่ยอาจารย์พูดไปบอกดูเหมือนแนวคิดเรื่องนี้เนี่ยอาจจะไม่ได้เป็นที่ยอมรับคือถ้าไปในระดับ UN เนี่ยอาเซียนก็เป็นหนึ่งในหมายถึง10ประเทศอาเซียนก็เป็นสมาชิก UN เวลาที่เขา adopt เอกสารอะไรก็แล้วแต่ก็ไม่ได้คัดค้านอะไรการที่ไม่ได้คัดค้านคือการยอมรับ
เราว่าที่จริงในอดีตเนี่ยน่าสนใจอาเซียนเนี่ยได้มีการกระทําที่มองว่าเป็น R2P ยกตัวอย่างเช่นเมื่อมีอัพเทิลในเซาท์แอฟริกาอาเซียนเป็นกลุ่มแรกๆเลยที่เรียกร้องให้มีการอินเทอร์วีนในเซาท์แอฟริกาในเรื่องของอัพเทิลกรณีของยูโกสลาเวียเช่นเดียวกันอาเซียนก็เป็นกลุ่มประเทศแรกๆนะคะที่เรียกร้องว่าจะต้องมีการอินเทอร์วีนอันนี้น่าสนใจที่น่าสนใจมากไปกว่านั้นก็คือว่าอะไรที่มันเกิดขึ้นในภูมิภาคอาเซียนปิดหูปิดตาข้างนอกโอเคถ้านอกภูมิภาคอาเซียนโอเคดูเหมือนจะสามารถอยากจะให้ใช้ R2P อยากจะให้ใช้ norms แต่ถ้าเกิดขึ้นในภูมิภาคเนี่ยอาเซียนอยู่เฉยๆดีกว่าเพราะอะไรเพราะว่าประเทศที่เขาจะดีลด้วยเนี่ยคือประเทศสมาชิกอาเซียนด้วยกันแต่ถ้านอกยันยกตัวใหญ่เช่นปี1997อันนี้น่าสนใจปี1997กัมพูชายังไม่ได้เป็นสมาชิกอาเซียนแต่สมัครเป็นสมาชิกอาเซียนแล้วพอมีคูเดตาในกัมพูชาอาเซียนบอกต้องชะลอการเป็นสมาชิกไว้ก่อนอันนั้นนะคะคืออินเทอร์เวนชั่นละการชะลอการเข้าเป็นสมาชิกอาเซียนของกัมพูชานั่นคืออินเทอร์เวนชั่นซึ่งน่าสนใจนั่นเป็นเรื่องคูเดตานะแต่ก่อนหน้านั้นเนี่ยเจโนไซด์ในกัมพูชา 4-5 ปีอาเซียนก็ไม่พูดอะไรอันนี้ก็น่าสนใจเพราะว่าวิธีการใช้คอนเซปต์นี้มัน so selective อันนี้คือปัญหาของ R2P เพราะ selectivity นี่เองค่ะขอบคุณค่ะเอาอย่างนี้ขอตอบ2ประเด็นหลักๆรวมกันนะคะก็คือเรื่องความรุนแรงของรัฐหรือบุคคลที่ไม่ใช่รัฐนะคะผสมกับประเด็นเรื่อง social contract นะคะคืออย่างนี้ถ้าจะเข้าใจประเด็น R2P เนี่ยต้องเข้าใจว่าระบบรัฐเนี่ยมันพัฒนาในโลกนี้ยังไงแล้วก็มันมีสมัยนึงเนี่ยที่รัฐมันศักดิ์สิทธิ์มากเพราะว่ารัฐมันประกันความมั่นคงให้กับคนที่อยู่ในรัฐเพราะฉะนั้นเนี่ยในวิธีคิดของระบบรัฐก็คือว่าตอนแรกเนี่ยเราอยู่กันเป็นกลุ่มเจ้าพ่อกลุ่มแก๊งใช่ไหมฮะรวมกันเข้ามาแล้วก็มีผู้ปกครองที่รับความชอบธรรมเพราะฉะนั้นผู้ปกครองเนี่ยก็ให้ความคุ้มครองคนที่ยอมรับการปกครองของตัวเองอันนี้ก็คือระบบรัฐแรกๆแล้วก็รัฐที่ก็พัฒนามาเพราะฉะนั้นไอ้นักเรียนรัฐศาสตร์จะท่องไอ้4คำเนี้ยแบบตายตัวรัฐศาสตร์คืออะไรมีอยู่4ประการอะไรอย่างเงี้ยนะคะเพราะฉะนั้นไอ้หลักของรัฐเนี่ยมันกำเนิดขึ้นมาในบริบทที่เฉพาะในทางประวัติศาสตร์ของโลกนะคะทีนี้มาถึงจุดนึงเนี่ยรัฐแทนที่มันจะคุ้มครองคนของตัวเองเนี่ยมันใช้ความรุนแรงกับคนของตัวเองเพราะฉะนั้นแนวคิดว่าความมั่นคงของรัฐถ้าความมั่นคงของประชาชนเนี่ยมันไม่จริงแล้วนะคะอันนี้เราเห็นมาเป็นหลักฐานทางประวัติศาสตร์นะคะว่ารัฐเนี่ยละเมิดสิทธิคนจำนวนมากและไม่ใช่เฉพาะรัฐไทยรัฐหลายที่ทั่วโลกมหาอำนาจที่อ้างว่าเป็นประชาธิปไตยก็ละเมิดสิทธิประชาชนตัวเองกันแต่ทีนี้ทำไมรัฐถึงทำแบบนี้ได้มีประสิทธิภาพมากกว่าบุคคลหรือกลุ่มคนที่ไม่ใช่รัฐเพราะว่ารัฐมีปืนแล้วรัฐมีปืนมากกว่าเอกชนเพราะว่ารัฐมันรวมศูนย์การใช้ปืนนะคะแล้วใช้ได้อย่างถูกต้องชอบธรรมเพื่อในนามของการคุ้มครองประชาชนทีนี้เข้าใจว่าหลัก R2P เนี่ยมันเป็นการเปลี่ยนกระบวนทัศน์เลยนะคะว่ารัฐเนี่ยไม่ได้มีอำนาจล้นฟ้าแต่รัฐเนี่ยจะมีอำนาจได้แลกกับการคุ้มครองชีวิตประชาชนการคุ้มครองนี่คือการรับผิดชอบอะค่ะเพราะฉะนั้นความมั่นคงของรัฐเนี่ยไม่ได้เป็นศูนย์กลางไม่ได้เป็นจุดเริ่มต้นในการเข้าใจความมั่นคงเสมอปลายแล้วแต่คือความมั่นคงของมนุษย์อันนี้คือ R2P นะคะแล้วอันนี้คือสัญญาประชาคมที่ R2P เนี่ยมันเปลี่ยนหลักความเข้าใจนี้นะคะขอบคุณค่ะดิฉันคิดว่าทุกท่านคงจะเห็นด้วยกับดิฉันว่าอันนี้เป็นแพนเนลที่สนุกที่สุดนะคะอาจจะไม่เห็นด้วยก็ได้นะเงียบหมดเนี่ยนะคะคือที่จริงแล้วเนี่ยเราLong today จริงๆนะคะเมื่อวานสัมมนา Southeast Asia Africa Dialogue on Norms Promotion เนี่ยนะแล้วครึ่งวันวันนี้ดิฉันคิดว่าสิ่งที่เป็นข้อสรุปที่สำคัญก็คือประการแรกสุดเนี่ยหลักการ R2P หรือที่ดิฉันแปลไว้ว่าหลักความรับผิดชอบในการปกป้องเนี่ยได้ประโยชน์จากอาจารย์อมราว่าอาจจะคุ้มครองเข้าไปด้วยเนี่ยนะคะมันจะเป็นหลักการซึ่งคนรู้จักน้อยมากนะคะในประเทศไทยแม้ว่าเราจะพยายามที่จะเผยแพร่แนวคิดเนี้ยมาตั้งแต่ปี2003เป็นต้นมาซึ่งส่วนหนึ่งก็คงเป็นความผิดของฝ่ายวิชาการเองนะคะหรือส่วนหนึ่งก็เป็นความผิดของบริบทที่อาจจะไม่สนใจแต่ก็นั้นก็ดีเนี่ย
หลักการนี้แม้โดยชื่อของมันเป็นหลักการใหม่แต่มันก็ไม่ใช่สิ่งใหม่เพราะมันกระทบกับ human rights ซึ่งก็ยิ่งแย่เข้าไปใหญ่เลยเพราะประเทศสมาชิกอาเซียนรวมทั้งประเทศไทยก็ไม่ค่อยอยากจะแตะเรื่อง human rights เท่าไหร่เพราะฉะนั้นมันเป็น double negative อะนะคะคือไอ้แค่ความคิด R2P อะไรก็เหมือนลอยมาจากฟ้าแล้วดันไปเกี่ยวข้องกับเรื่อง human rights เข้าไปอีกซึ่งก็ไม่อยากจะพูดถึงอยู่แล้วเพราะตรงนี้เนี่ยการที่จะสร้างความเข้าใจการยอมรับมันจึงค่อนข้างยากแต่ไม่เป็นไรเราจะพยายามอันที่สองก็คือเวลาคน study R2P ฟังเรื่อง R2P อ่านงาน R2P นะคะมักจะเลือกรับฟังเฉพาะในส่วนที่เกี่ยวกับตนเองหมายความจะเป็น IR ก็เอ๊ะจะเปลี่ยนแปลงมาตรฐานหรือเปล่ามันเปลี่ยนตรงไหนไม่เห็นจาก sovereignty อย่างเหมือนเดิมเป็นนักกฎหมายระหว่างประเทศก็จะดูว่าเอ๊ะมันไม่เห็นจะเป็นกฎหมายเลยนะคะนัก human rights ก็บอกว่าเออนี่จะมาช่วยเรื่อง human rightsเราคิดว่าเราอาจจะต้องเปลี่ยนกระบวนทัศน์ตรงนี้นะจ๊ะมันคงไม่ใช่แค่เปลี่ยนนอร์มเท่านั้นเปลี่ยนความคิดของทั้งนักวิชาการและนักปฏิบัติว่าคอนเซ็ปต์อะไรก็ตามต่อไปนี้มันไม่สามารถจะเฉพาะจำกัดอยู่แต่ในสาขาวิชาของตนเท่านั้นคือมันเป็นอินเตอร์ดิสซิปลินไปหมดแล้วแล้วอาจจะต้องมองให้ไกลกว่าเรื่องนั้นเพราะว่าถ้าเป็นนักกฎหมายร่างรัฐธรรมนูญเราก็จะเห็นแบบที่เห็นเนี่ยนะคะเพราะฉะนั้นถ้ามันมีแนวความคิดที่มองบริบทของสังคมด้วยคุณคงไม่ไปยึดกับการร่างซึ่งก็คนร่างเดียวกันมาหลายรอบแล้วเนี่ยก็ยังไม่เห็นมีอะไรใหม่ขึ้นมาเป็นต้นนะคะอันนี้ไม่ได้เป็นการกระทบกระเทียบนักกฎหมายแต่เราก็จะบอกมันเหมือนกันหมดค่ะไม่ใช่เฉพาะนักกฎหมายระหว่างประเทศนักรัฐศาสตร์ก็เหมือนกันนะคะในทุกสาขาวิชามีเทิร์ฟของตัวเองซึ่งต้องปกป้องซึ่งต้องอธิบายเดี๋ยวกลัวตกงานนะคะแต่ที่จริงมันไม่ใช่แท้ที่จริงแล้วณวันนี้เราไม่สามารถจริงๆเลยเพราะเรามันเป็นจะบอกว่าเป็น global community เป็น village มา global เลยทุกเรื่องมันกระทบกันหมดเพราะสำหรับผู้จัดเนี่ยเราแฮปปี้มากนะคะที่ได้รับการตอบรับคนมาร่วมฟังและมี reaction นะคะได้มีการดีเบตกันสิ่งเหล่านี้ควรจะเป็นสิ่งที่ทำในสังคมไทยไม่ใช่เฉพาะเรื่อง R2P ดีเบตในทุกเรื่องอย่าง civilนะคะแม้ว่าดิฉันจะไม่ค่อยรู้สึกหน้าตาแบบซีวิลเท่าไหร่เนี่ยแต่ว่าซีวิลนะคะอันสุดท้ายก็คือว่าก็ต้องขอบคุณคือมันมีหลายครั้งเหมือนกันที่เอเจนซี่จากต่างประเทศเนี่ยมักจะเป็นคนเริ่มอะไรซึ่งอันนี้ก็ไม่ใช่ว่าเป็นอิทธิพลจากออสเตรเลียมาโดมิเนตหรือมาดิกเทตให้เราทำนะคะอันนี้ดิฉันน่าสนใจอยู่แล้วแต่เผอิญออสเตรเลียเขาก็สนใจนะคะถ้าทุกคนรู้จักดิฉันก็คงจะรู้ว่าคงไม่มีต่างประเทศหรือประเทศใดในโลกที่จะบังคับให้ดิฉันทำอะไรได้ทั้งสิ้นอันนี้เป็นpassion ส่วนตัวในฐานะนักความสัมพันธ์ระหว่างประเทศซึ่งเรื่องนี้เป็นเรื่องที่เกี่ยวข้องกับ individual อย่างที่อัชราบอกนะคะนี่คือเรื่องของทุกคนถ้าคุณรับไปสักนิดหนึ่งแล้วไปศึกษาต่อสุดท้ายจริงๆก็คือเอกสารที่แจกไปนะคะเอกสารที่เป็นภาษาไทยนั้นดิฉันเขียนมาชาติที่แล้วแต่ให้เพื่อให้มีพื้นฐานว่ามันคืออะไรมันหยุดที่2010ตอนนี้มีพัฒนาการไปมากกว่านั้นเอกสารชิ้นที่2เป็น key developmentของคอนเซปต์นี้คุณไปหาอ่านเพิ่มเติมก็ได้นะคะแล้วสุดท้ายคือเมนสตรีมเรื่องนี้ในเมืองไทยมีคนเขียนก็มีอาจารย์แจนที่เป็นภาษาไทยนะคะแล้วก็มีอาจารย์สุรพงษ์ชัยนามเขียนเรื่องนากิสนะคะแล้วอาจจะมีอื่นอีกแต่คนที่สอนพรีสอยู่ก็มีเท่าที่เห็นมีอาจารย์นิติศาสตร์ทุกมหาวิทยาลัยจะต้องสอนอยู่แล้วมันต้องอินคอร์ปอเรทนะคะอยู่แล้วที่จุฬาก็ทำเยอะแยะไปหมดมันไม่ใช่เรื่องของฟิลด์ใดฟิลด์หนึ่งนี่คือ human securityเรามาอยู่ด้วยกันตรงนี้ก็เพราะเราคิดว่าเราจะทำ human security ให้เป็น core center แทน state security ได้อย่างไรนะคะท้ายที่สุดก็ขอขอบคุณทุกท่านจริงๆเลยนะคะ3ชั่วโมงนี่ดิฉันแฮปปี้มากนะคะแล้วก็น้ำชาอยู่ข้างนอกตอนนี้คงเย็นไปหมดแล้วแต่เราจะต้องเลิกตั้งแต่4โมงอะค่ะแล้วก็หวังว่าโอกาสหน้าเราไม่มีประเมินนะคะคืองานนี้คือถ้างานของวิชาการเขาจะมีการประเมินนะคะไม่ต้องประเมินนะคะว่าเราเป็นยังไงอะไรอย่างเงี้ยนะคะแต่ดิฉันหวังว่าถ้าเราจัดครั้งต่อไปนะคะชื่ออันนี้เราเก็บไว้นะคะเราจะเชิญท่านไปอีกแล้วอยากให้ท่านต่อไปเรื่อยๆหมายความไม่ใช่ท่านมาคนเดียวนะท่านจะพามา10คนดิฉันก็ไม่ว่าขอให้แจ้งมาเท่านั้นเราจะได้จัดเอกสารอะไรนี้คือขอบคุณมากๆเลยค่ะขอบคุณค่ะ